鄉親朋友，大家好，歡迎收看《村民大會》，𠊎係吳思琪。今晡日《村民大會》帶鄉親來探討有關蚊子个議題。其實大家講到苗栗三義，都會想到舊山線在地个鐵道文化。其實毋單淨係在地个觀光資源，其實乜係受到國際个注意。還過現時，在地方項除忒勝興車頭，還過勝興个鐵道自行車以外，在地方項人客去到該，定著會去看个魚藤坪斷橋，這一駁仔受到大家个議論。主要就係因為魚藤坪斷橋經過了兩擺个大地動過後，其實佢个結構已經有兜仔損壞。毋過呢，現時𠊎會同佢做較堅固啊，做兜仔工程過後，引起地方民眾个毋了解。故所講，乜試著講，恁仔个同佢做較堅固个工程，係毋係破壞个古蹟？這其實就係來當大个討論議題。今晡日村民大會針對這个有關魚藤坪斷橋做為臨時个做較堅固个工程，這當中產生个蚊子，愛仰般同佢整好這个議題，邀請鄉親跈等共下來重視。馬上為大家紹介今晡日來參加个來賓。頭位，𠊎先紹介係苗栗縣文化觀光局个局長林彥虎局長。 主持人、各位觀眾朋友，大家好。 歡迎局長。接下來，𠊎紹介係苗栗縣三義鄉建中國小个退休校長楊登傑校長。 主持人啊，局長，兩位專家，各位觀眾，大家好。 歡迎校長。接下來，𠊎紹介係清華大學環境同文化資源學系个副教授楊芳傑副教授。 主持人好，各位來賓大家好，各位電視機前的觀眾朋友大家好。 歡迎教授。接下來，𠊎紹介係臺南市結構工程技師公會个理事長施宗賢理事長。 主持人好，局長好，楊校長好，還有龍老師好，各位觀眾朋友大家好。 歡迎理事長。今晡日除忒邀請這四位來賓，其實節目在進行當中，乜有想愛邀請過這个魚藤坪斷橋个所有權單位，就係臺鐵。只毋過臺鐵回應節目个訴求係，佢兜會尊重苗栗縣政府愛仰般同佢好好來做維護。故所講，大家就愛回歸到這个議題來探討，所有權係臺鐵，毋過這擺做个工程，除忒苗栗縣政府有出錢，當然臺鐵有出錢，只毋過產生這个議題過後，愛仰般好好來面對，臺鐵愛仰般做，地方縣市政府愛仰般做，還過在地民眾、專家學者意見又係仰般？𠊎就先來看到，這擺个討論議論，其實對今年个5月咧，就開始在地方項鬧起來个。轉來這當中个議論有哪兜？𠊎先透過影片帶鄉親來回顧。 三義舊山線龍騰斷橋係有名个景點，毋過5月該下有民眾發現到，橋墩當中分人加做个拱形个架仔拱等，完全破壞古蹟愛有个樣仔。 加上人工的這些東西上去的話，當然會破壞它原來的歷史的那個感覺。 我們以前來沒有鋼架的時候很漂亮， 但是沒有架又會倒啊。 其實古蹟不是說不能修復、不能維護，只是說你要添加的東西還是要遵照古法再來修復，這才是真正我們原來的古蹟，否則就變形了，就變成是古代跟現代的結合，所以這變成是一個新創文物了。 縣政府文觀局講，龍騰斷橋經過幾下擺地動，還過落大雨个影響，留下來个橋墩結構損壞到當厲害，一號橋墩有水平个壁縫，幾下个橋墩面項个矮牆乜有徙位个情形，驚怕會有安全个問題。縣政府對舊年起始，去做這兜工程愛逼較堅固啊，加做个架仔同橋墩當中有加貼塑膠貼來保護。 當把上面的這個重的東西跟底下的這一個基礎的部分能夠穩固好，那我們這個鋼架就可以拿掉了。所以我們這一次的工程叫做緊急的加固的工程，而不是修復的工程。 我們這個加固工程其實是一個外部性工程，並不敢去破壞古蹟本體。也就是說，在做一個爭取時間，好，我們先不要讓它有這個毀壞的狀況，影響遊客的安全。 做好工程過後，架仔部分既經同佢噴漆過，愛逼合入古蹟个本體項，縣政府乜加強工程設計告示，同人客說明，正毋會引起民眾疑惑。 這擺在魚藤坪斷橋做个安到緊急加固工程，就係同這个魚藤坪斷橋做一個緊急性个工程，同佢做較堅固啊，也係臨時性个。故所講呢，𠊎等續來看到，做麼大家會特別針對這擺个工程有恁多个討論，就係因為吳添平斷橋，佢係在𫣆舊山線自行車這條路線項經過个一個景點，還過乜係大家都知个一個苗栗三義个觀光个一個當受人歡迎个景點。故所吼，𫣆先來看，這个定位係在哪？其實這个吳添平斷橋啊，佢經過兩擺个地動過後，大地動佢還係在該，蹲在該，為地方項帶來當多个意義。主要就係佢毋單淨係鐵道个藝術品，還講佢係極品。故所講有恁好个藝術性，故所同佢定做為縣定古蹟，在2003年个時節，續下來就會看到，其實在地个鐵道文化，還過地方項个這兜歷史故事，都係值得大家去尞尞个。故所講，因為這个舊山線，因為這个吳添平斷橋，乜發展出來當多个旅遊个資源、觀光个資源，還過在地方項乜發展了休閒農業。故所講，𫣆進一步來看，就係因為這个所在係地方觀光一個亮點，受到大家个注意過後，這擺个工程正會受到大家議論。一開始就會因為佢做个恁呢做在該，大家會先料到講，係毋係古蹟受到破壞，還過佢做个樣仔實在忒窄个，毋係本旦斷橋个樣貌。故所講，𫣆來看，其實佢係一開始，這个吳添平斷橋拱形个所在，還過呢，這个橋墩其實有壁縫个，就係有壁縫个時節，大家都會試著講，係毋係會有危險性，逐日都恁多人客去該看，去該翕相。故所講，在舊年9月底个時節，苗栗縣政府就緊急啟動个工程，愛同佢做較足夠啊，也係臨時性个加緊強調个。再過來呢，就係這下情形，就係講，縣政府係講也係一個過渡性个措施，同佢做較足夠啊。再過來呢，古蹟專家認為哦，這个加固工程定著愛有可逆性、可識別性，也係為著確保這个古蹟个修復過程當中，愛受到重視个部分。再過來就係地方个講法，乜係這擺引起議論个一個關鍵之一啦。大家都知講，三義人都用這个吳添平斷橋，試著講也係在地个品牌，在地个觀光个一個當受人注意个所在。故所講呢，做毋得凊彩去改變斷橋个樣貌。時間交分校長，係毋係就係因為恁呢，地方項正會有恁多个聲？ 𫣆講這舊山線啊吼，就講𫣆都這歷史背景啊吼，就講近百年來吼，這條鐵路呢，三義人个生命線啊，吼，仰講呢？因為頭擺該無交通時節，又無麼个車吼，逐地方人士出出入入，毋管去讀書啊、做頭路啊、賺錢啊，全部用到這條鐵路，吼，摎佢生活共下在一起吼。故所佢當久當久个生命，就摎佢鐵路恁呢融合到開下來。故所這擺講恁呢，加上講這頭擺這條鐵路係臺灣經濟盡大動脈，就這條鐵路仰講了。頭擺三義出產个樟樹油、樟腦吼，樟腦油吼，香茅油、火炭、茶葉、農產品，過當多樹料，愛做到世界各地去賣吼。 就會經過這條線。 對，就這條，佢靠這條路食飯啦，吼，生活到這，佢這條舊山線，共用了90年就廢忒了吼。故所90年來，佢三代人、四代人全靠這條鐵路發通。故所這擺鐵路當中有恁呢動工啊，恁呢事做，當作就這个命、這身體，或者係心理上有點這个加工个工程樣吼，加重啊身項來樣个。故所這地方人佢當然有個意見嘛吼。故所佢表示講，佢對身項上恁做工程當然有意見，有看法个吼。另外講，就過去个經驗吼，𫣆發現到一件事情，在公家做工程吼，除了有關係人啊，會利益關係人會去關心你，吼，會關心。這下工程嘛有分講到嘛咯。但是這擺个工程呢，當奇怪吼，一出現問題後，就連个媒體哈，媒體啊吼，過麼个電子媒體啊，个報章啦，全部大量个都有報導吼。 就受到大家个關心。 對，就學者啦，个專家啦，乜發表了長篇个文章，來點評這个工程个恁呢事做吼。故所這都個人个在地人遊客啊，士農工商，酒豬飯豬啊，大家乜在講，大家東記西記嘛吼。故所都有點爭議啊，故所發現有恁呢爭議吼，一定證明這古蹟个做法有點出了問題啊。吼，這下萬一會插小恁呢細地方个細東西咯，無得咩。但係全國人，甚至中國大陸乜在報導恁呢事情吼。 哦，故所講帶大家來看啊。 對，這个地方係一個非常重要个事情吼。 其實大家都知道講，這个所在對𫣆三義人，係有重要个歷史意義，還過佢過去乜係負責个恁呢運輸重要个任務。故所講，看轉這下，大家可能對佢這下个變做恁呢，無法度接受。第一啦，就會係毋係正經忒濟，係毋係凊彩同這个古蹟亂搣。故所講，時間𠊎愛交分局長哦。局長，其實苗栗縣政府這擺个角色有一滴仔變做係工程辨識組。恁呢講，大家毋知合適無啦。故所講，在這階段啊，請教下局長就係，楊校長講出來在地意見，該縣政府這片接收到个意見，還過你這兜承受个壓力係麼个？ 係啦，正經就像主持人講个吼，工程辨識組啦吼，因為頭前呢，應該个因為所有權人就台鐵啦吼，那苗栗縣政府就文化資產个主管个機關啦吼，啊，故所大部分就應該台鐵吼，佢做好來，來送入來縣政府文化觀光局个文資審議委員會來審議啦吼。但是這擺呢，因為有知道有較緊急啦吼，就像思瑜講个，有壁縫个吼，壁縫个啊，有當多个位移，還有吼，三個橋墩吼，1號橋墩位移下來吼，你就講2號橋墩、3號橋墩連鎖的這個崩裂，整個就崩下來。故所這擺台鐵局就拜託苗栗縣政府來辦理恁呢个事情啊，就像校長講个，校長講，以前啊，恁呢个工程啊，無人會去關心啦，會去關心啦。那你講有開一個說明會嘛？有啊，就摎鄉公所啊，摎村里幹事啊，大家就討論一下。但是因為那個地方吼，有當多个觀光客，哦，觀光客，那它又是我們鐵道自行車一定經過的必經的點。那必經的點呢，就像楊校長乜其中个解說人員，其實逐年呢，就有个外來遊客就摎佢講哦，食飽傷閒哦，為什麼要再去幫他再多加一個這個鐵架？哦，那其實這坦白講，也是我們先前沒有做好徹底的政策溝通。那我舉個例啦，吼，就像𠊎个老阿公、老阿婆吼，啊，那腳骨毋好啦，吼，那接下來可能愛做人工膝關節啊，但是在做人工膝關節怎麼做之前，我們一定要先叫他先拿拐杖嘛。你至少要拿著拐杖，我至少減損他繼續腳去摩擦嘛。那現在其實我們就在做拐杖。哦，那這個拐杖呢？但是這拐杖正在打造的時候，因為大家經過，就是說，啊，你這拐杖怎麼做的法拉利蹦？你這拐杖怎麼做的這樣子啊？結果就後來傳出來，在地方媒體就傳出來說，啊，這個四不像啊，媒體嗜血，就是四不像就把它抄下來，開始就在那個全國版的頭版裡面就去寫， 開始討論， 就是說啊，這個古蹟修復的四不像，但其實它是一個過渡時期。最後我們也把這個橋墩用消光黑，其實它，我們最後待會可以看一下它的 我們來看一下 這個成果，它其實是一個很內隱的，也不會去太搶原本古蹟的，原本古蹟的這個樣貌啦。但是還是要再講，這絕對是一個過渡期，就是老阿公老阿婆的這一個拐杖啊，他之後一定還是要去安裝人工膝關節。 故所講，剛剛局長其實講到當白个啦，就係這個過程其實係𠊎發現到，這個吳天平斷橋，這個古蹟其實係有兜仔受到破壞个，因為忒過恁久个咩？故所講，𠊎愛緊急同佢做兜仔工程，臨時性个過渡工程，這當中嗄產生了𠊎講个，恁多个議論，恁多个討論，就係講，這下呢，這個橋仔，佢做起來這個鐵架仔啊，已經變做係烏色个。故所講這片，𠊎請教下，理事長，施理事長，你這擺係負責這個工程个設計同監造，設計跟監造，這當中个工程雖然講無做，毋過最頭个一個設計个部分，還係由這片來做。你做得同大家講下，這種修復，這種臨時性同佢做較主要个工程，係考慮到仰般會恁樣設計？ 我們大家都知道哈，這個國際上在修復古蹟有一定的倫理啊，最重要的有一個原則，就是真實性的原則。那從這個真實性的原則衍生出來，就有一些其他的原則出來，其中有一個就是可辨識性， 可辨識性， 另外一個就是可逆性。 對。 那什麼叫做可辨識性？什麼叫做可逆性呢？可辨識性簡單來講，就是說我們不可以以假亂真。真的真實性呢，原來在1907年，它這一座斷橋哈，就是當時叫余天平橋，這一座橋它完工的時候呢，哦，它的那些材料、它的形貌，就是保持它原來的樣子。那後來因為它見證了兩次很重要的地震，我們台灣史上最重要的那個昭和10年的大地震，還有後來1999年的9·21大地震。那在這兩座大地震，它都做到，它受到一些損壞，它見證了這兩次我們台灣史上最大的地震。那所以我們現在呢，因為民眾他有發現，去，剛剛局長也有講哈，那個有民眾發現這個已經產生一些裂縫。那因為它本身已經是一個斷橋，它結構上已經失去了原來的那個穩定性。那再加上這些裂縫呢，造成它是一個非常危險的一個那個結構體。好，我們最近不是有發生那個冷氣突然掉下來砸死人。那簡單的講，就像剛剛林局長講的非常好，你如果不給它拐杖，啊，關節還沒有做好之前，它可能就會跟那個冷氣一樣，不知道什麼時候會掉下來，掉下來。會產生一些工安的問題。是。那我們這一次遵循這個原則，所以我們會發現，我們所做的這些拐杖啊，這是圓拱啊，圓拱型的。是非常尊重這個它原來的形貌。它原來是一個圓弧形半圓拱，那我們現在做的這個形狀其實是很難做，我們要配合它的這個拱形。 那我們是夾在外面，完全沒有破壞到古蹟的本體。欸，完全沒有碰到我們的古蹟本體。是。它跟古蹟本體之間，哈，磚塊跟我們的這個鋼拱之間，它有一個橡膠墊。那因為橡膠墊也是黑色的，哦，OK。所以我們是看不出來它橡膠墊的位置。你如果很靠近，很靠近，才看得出來。像你坐那個高空工作車，像我們在工作的時候，就可以看得到，它有填那個橡膠墊在磚塊建那個古蹟本體跟我們這個加固的鋼構之間。故所講呢，這當中其實有當多个問題存在。第一就係其實也係臨時性个，再過來就係地方民眾關心个斷橋變到無共樣个，係毋係對佢破壞，也其實這當中係毋係就產生了溝通个問題。故所這片𠊎請教下龍教授，教授，𠊎講到這兜文資个修復，還有整文資，這兜建築物也好等等呢，其實在臺灣 恁多个所在都曾發生過，欸，該你仰仔看這擺這個斷橋產生个議題？我可能先幫大家講一個比較大的一個概念，就是其實這次的事件雖然有很多地方上民眾的不同的聲音，其實台灣因為我們的文化資產保存的制度跟觀念起步得比其他歐洲國家來得晚。 哦，我們1971年退出聯合國，然後世界遺產委員會是1972年頒布公約，我們的文資法是1982年才頒布，所以我們其實這40年來，在沒有很直接的國際的這個交流的狀況下，其實我們很多東西是邊走邊學。所以對我來講，這次的事件其實是一個很好的學習的機會，也教育大家。對，讓大家知道說，其實，剛其實電視的節目也有提到很多民眾對它的想法，因為我們對於一個舊的東西會有一種想要保護它的感情，感情，對。然後這個感情其實有時候是很糾結的，哦，因為像龍騰斷橋是因為它有某種結構力學的美，所以民眾覺得會想要保存它。可是如果是一般的破房子，我們大部分的台灣人是想要把它蓋回來的。 所以其實我們在面對這種硬體的、這種結構性的文資保存，其實難度真的比較高。那剛剛理事長其實也有提到，國際的保存修復的觀念有一些原則性的，那些原則性其實是一般民眾平常不會知道的。所以我才說這個事件其實剛好用，當然也剛好也感謝有這個節目，可以讓更多的在地的鄉親知道，其實我們現在在做的這件事情，是為了讓它的結構安全可以有一個暫時性的保護。 那未來要不要進到修復工程，那可能會是另外一個比較遠的跟比較大的議題。故所講，今晡日節目討論到這下，其實大家對這個吳天平斷橋做這個緊急个臨時工程，一方面愛保護，毋過另外一方面就係講，可能民眾對這個了解度還毋罅，還過大眾對這個文資保護个概念還吂建立起來，乜係緊做緊好，這當中正會產生這兜个溝通毋罅个這兜問題。故所講呢，接下來，帶大家來看到个影片就係，其實經過這一段時間啊，這下呢，吳天平斷橋，佢个做起來个工程，佢个鋼架已經 漆到烏色个，這當中其實𠊎等地方項个觀光活動還係一直在進行，在進行个當中，𠊎等有哪兜觀點，帶大家來看，再過來看影片。對勝興車頭出發，鐵道四輪車載等人客來看舊山線風景，毋單淨保留鐵道文化，乜再過帶動地方觀光。 歸路仔會經過个龍騰斷橋，當地面對愛仰仔來整个問題。如果沒有這些文資保存，沒有這些建築物，它就沒有歷史跟文化。所以鐵道自行車，它一直就是以傳承鐵道文化為經營的宗旨。 畢竟要維護這個古蹟吼，不容易，所以後來我們縣政府這邊的經過評估以後，他們文資組這邊評估以後，確定一定要去做加固的工作。 係舊山線重要个文化資產同觀光資源，公部門同學者講，接下來開始來整，會請大家來討論，好分民眾參加整古蹟个過程。 古蹟修復或是歷史建築等文化資產修復，它有從修復再利用計畫、規劃設計到工程階段。那我們在母法就有規定要分階段舉辦說明會或公聽會，吼。那這裡面就是希望能夠加強民眾的溝通。 他必須要廣徵所謂民眾的這樣子的一個意見，即使民眾不是所謂的專業者，但是他們卻是這個文化資產的一個使用者跟親近者，他這個是非常重要的，所以必須要讓民眾了解，在國際修復之狀況的這些大原則之下，我們可以做哪些的修復。 來來來，好了。 公部門強調，這下个架仔係暫時个做法，會遽遽編經費來進行修復同再過利用个設計同工程冒出去。施工前乜會先同地方說明，綜合專家、文資審議委員同在地人个意見，共下合作討論出愛仰仔來整个共識。 𠊎想大家都當關心，接下來這個魚藤坪斷橋會係仰仔个樣貌。無論係會整抑係維持這下，做為緊急工程過後个樣仔，其實接下來个逐步都值得大家好好來關心、重視，還過大家共下來監督。也就係講呢，其實這擺會造成大家議論就係，雖然講佢也係緊急个工程，毋過係講接下來進一步到位修復，就係整个部分个時節，會有哪兜做法？𠊎先來看，現時呢有三種个做法，係一般來講，𠊎等做整古蹟个時節，會利用个三種做法。第一呢，安到修舊如舊，就係維持佢本旦个樣貌。再過來就係呢，新舊變色，就係做得講，係講加𠊎等這個魚藤坪斷橋个，係講真正就係整个工程，其實加个新个東西，還過維持佢原旦个樣仔，也其實兩個加起來就安到𠊎等新舊變色。再過來就係安到殘基保留，就係無論佢在該，𠊎等有去保護佢也無，就係放在該，仰仔樣貌就係仰仔樣貌。故所講，接下來這當中這三項方式會產生仰仔个𠊎等討論呢？𠊎等來看，𠊎等剛剛講到，整到像本旦个樣仔，也就係做得講反映出當時个建築技術、生活樣貌。毋過呢，也就會使當多个錢同人力。再過來就係第二種方式，雖然講呢，同佢加个𠊎等這現代个工法落去過後，做得滿足𠊎等這現代个需求，只毋過呢，這當中可能還係會破壞本旦个這個古蹟同歷史个樣貌，會產生兜仔佢个歷史價值个減少。再過來就係，係講就同佢保持本旦个樣仔，無論佢係橋墩斷忒抑係講仰般，就係維持佢本旦个樣仔。這呢就係講，做得為地方項帶來觀光，因為大家就會希望講，無論斷橋係仰般，佢就係在地方項有佢特別意義。毋過呢，這當中乜愛考慮到，係講佢真个橋仔規个裝下來，也等等產生還較大个破壞時節，佢可能連佢个共形个橋仔都看毋到仔。故所講，這片𠊎請教理事長，理事長，你剛剛實際同人講到，在緊急加固工程，係你兜做設計，毋係講你仰仔去做設計。𠊎做得講，接下來係講真正愛進入个一個整个過程當中，這下佢會係仰仔个形式，也講𠊎接下來可能會考慮到用仰仔方式來整佢。 那我們整個修復的過程啊，剛剛有談到第一步先做一個緊急加固，接下來就是要進入到本體古蹟的修復。那這個修復工程呢，就牽涉到剛剛我們主持人講到了，就從傳統來看，我們的觀念就是從那個梁思成的那個時代，他就提出來要整舊如舊，也就是說大家現在都講的修舊如舊。那這個觀念一直到了921以後，就產生了一些改變。最大的問題就譬如說我們的國定古蹟霧峰林家，它剛修完，來一個地震以後，全部又夷為平地。那這樣子，大家就開始來思考說，我們真的要全部用原材料啊、原工法來把它做修復，哦，這樣就好嘛？所以就可以，後來文資法它就做了一些改變，可以用一些新的材料。那最主要的目的是怎樣？要抗震，或者是說白蟻，哦，或者是其他的那個天然災害，要能夠適應環境。那這個部分就變成會有新的進來。那可是新的進來，我們就希望說這些新的在國際上也一樣，有很多像我們去世界各國的世界文化遺產來看，它都有一些新的補強的構件出現。那這些構件就必須要有一個可辨識性，讓來參觀的人知道說，欸，新的補強構件是哪一部分，那哪一些是原來的古蹟的部分。那還有一種就是說，我們乾脆就不要修了，放棄它了。 就是最後一種。那這個，對，殘缺保留。那可這個部分呢，現在面臨到一個很大的問題，我們留下來這個斷橋，它是一個不穩定的結構。我們剛剛也有講過，上面的這個拱肩以上的，它是可能隨時會掉下來的。 這就有危險性存在。 欸，有危險性，而且它量體很大，重量很重，這掉下來哈，不是只有1噸， 所以可能就會比較不考慮這個。 哦，一立方可能就有2、3噸的重量，這裡有好幾噸，這樣子砸下來，它的影響會滾到哪裡去？沒有人有辦法預測。所以如果要殘缺保留，勢必要先把它拆掉，拿下來。啊，這樣子更多人反對，你還沒有修就把它給拆了， 這就直接破壞了啦。 對對對，那修舊如舊，牽涉到另外一個問題，就是說我們要修到哪一個時代？哦，1907年完成了那個完整的拱的年代，還是說，欸，在1935年， 地震之後， 它剩下這個，它其實地震完它也沒有，中間也沒有斷掉，是後來危險，所以我們先把它取下來的部分，當時的政府取下來了。是。哦，那到了1999年又有P4的第四個橋墩，它又掉下來了。那又有不同的斷代啊，修到哪個年代？ 所以這也是很難考究啊。 當然我們從我的看法來看，應該是要修到現在看到了這個現況，哦，啊，可是要保證它安全為前提。那這些新加的構件呢，就是說我們加進去的東西，比如說是不鏽鋼的東西，或是什麼特殊的高強度的材料，那我們必須要能夠讓它辨識它是什麼年代被加進來的。那未來是最好能夠在移除，有更好的方法的時候，能夠有一個可逆性，哦，來取代我們現在用的這些工法材料。 等於係不論愛用哪種方式來整，其實都係值得大家好好來討論還過研究，這個斷橋接下來愛變仰仔樣貌。故所講，校長，聽忒理事長个建議，佢係企在一個專業个建築技師个角度，該𠊎地方項算來，民眾个想法算來係仰般哦，校長？ 呀，𠊎地方人士吼，老實話講，對啊，古蹟个仰仔保養、仰仔修復吼，無恁仔常識啦。 真个無恁仔常識， 概念毋係盡深啊。但是大概𠊎等日常吼，平常落去對話聊天啊，吼，啊，講古家就有想法吼。大家講，在毋會傷到人个情況之下吼，能夠保護原有的風貌、原有歷史價值，過後吼，材料介入越少越好，吼，越少介入，吼，毋管麼个材料，越少，毋使加恁多東西啊，越簡單越好。但是這個前提就講愛保護人个人命第優先，吼，恁樣情況下，用最少介入、盡少進入，吼，方法，恁樣做盡好啊，吼。故所，𠊎个對人个使命，吼，使命就講，𠊎兜就把歷史个真貌，吼，它真正个文化價值，也原來樣子，𠊎兜交分下一代。吼，清楚个下一代，你个歷史對無？就說，哎呀，𠊎看到恁樣，𠊎都想到佢到維持到好好來，吼。 𠊎也推係恁樣嘛。 恁樣完整、真實个骨架，吼，真實个歷史故事，吼，真實个風貌，交分下一代，做𠊎後人个使命啊。𠊎就認為恁樣就說最少介入，莫恁多吼，就最少介入，不要傷害人家的，最少介入，用最簡單的方法，最簡易的，不是說最簡易的材料，盡實際的材料，有用的材料，無用的就無了啦。好，恁樣情況去整轉來就做得了啦。 其實呢，𠊎愛仰仔整，還係希望講，愛保持佢个安全性，因為也就係講，也係三義个品牌，𠊎三義个品牌，人客恁多人客去个，先保持佢个完整性同安全性，也係重要个。毋過，接下來𠊎仰仔去整佢可能有危險个所在，也就係值得大家好好來討論个觀點。故所講，其實這擺發生恁樣議論過後，地方項其實緊急有辦个說明會，時間就係在5月15日个時間。其實啦，𠊎這下進行到个階段，係在同佢做个緊急臨時性个工程。再過來呢，係毋係會有接下來个，無論係修復个，還係再利用个計畫，還過再過來就係正式進入到个愛整這個吳亭坪斷橋這個過程，再過來就係還愛發包等等呢，也都係一關一關一關愛來做个。這下呢，正在調查階段定定哦。故所講，局長，𠊎接下來在地方項个討論，也係講𠊎縣政府个角度會想愛仰仔做呢？因為也還考慮到經費等等呢。 就像主持人頭前講个吼，就今晡日較可惜个，就台鐵局無來啦吼，因為𠊎地方上个當多鄉親啊，就想愛摎台鐵局來討論啦。 好好討論。 故講，係啊，因為舊山線係苗栗縣，苗栗縣民吼，吼，三義鄉民吼，大家个共同个歷史記憶啊，吼。尤其你講，大家對於苗栗縣个想像吼，沒有，桐花茶，吼，客家，但是現在變成很簡約的，你只要把1號、2號、3號橋墩放出來，大家說，哇，這個是那個三義魚藤舊山線。哦，這個是大家的歷史記憶。就大家來講，其實講个修舊如舊，乜當多人講啊，吼。有發生那個新聞的時候，很多鄉親、地方士紳打給我說，哎，你就把它塗成那個斷橋的顏色就好了啊。 紅色是不是？ 對啊，對，就大家看不出來，你看不到我，我也看不到你這樣，好，但就不會有爭議。我說這個實在不是這個整個該修復的精神啊，吼。那我們還是非常強調，其實以當代的話，還是應該要新舊辨識啦。那很多人說，哎，那如果這樣子的話，那個野柳的女王頭到底要不要再去加個頸圈？我說，因為兩個是不一樣的，這樣的，它是一個比較屬於自然風化形成的這樣的一個物件。 景觀在那邊。 那我們的是屬於歷史建築或者是古蹟，是人為的這樣的一個物件。 還過全團沒有辦法考究，就是這樣一個斷橋在這裡。對，那 所以，以我們來講，當然希望繼續修下去。 繼續這樣， 哦，嘿，因為修復再利用計畫，然後進到規劃設計，再到工程的施工啦，吼。那當然 呀，一步一步都是很艱難的過程欸。 啊，但是有時候也蠻洩氣的啦，就是有時候修一修，像您講的工青辨識組啊，感覺好像我們很假會去幫人家加了這些，但其實它是必要的，因為就像剛剛所講的，我們現在如果萬一它掉下來，石頭掉下來砸到人怎麼辦？哦，那或者是它連鎖反應，1號、2號、3號橋墩全部斷了，連鎖斷，那怎麼辦？怎麼修？根本沒得修。哦，那所以還是非常感謝陳超明委員，其實先前幫忙辦的公聽會，校長啊以及幾位專家也都有到現場。那台鐵局也釋出很大的善意，他們是說願意來編列這樣的預算。那我們在地方政府這邊，我們持續來跟他們溝通啦。那假如台鐵局想要涉入程度要高一點，他要自己修，我們也非常樂意的，我們會邀請地方的這些專業人士或者是專業人士，共下來討論。 其實大家都希望講，恁呢恁值得大家來看，恁呢恁值得大家來注意這個文化景點，這個古蹟做得好好个保存下來。只毋過呢，這個過程當中，逐步都需要當多个人个𢯭手，無論係地方，無論係𠊎講个所有權單位台鐵，也來共下負責。這過程就產生了，𠊎接下來下二步愛仰仔行，𠊎做得用文資法个角度來看無？𠊎請教下楊教授，𠊎企在文資法个角度，係毋係這當中就有提到講，𠊎堵著恁呢个古蹟愛整个工程，維持佢本來个樣貌，維持佢本來个工法，係有在討論當中係。 這個問題其實有點也是一樣吼。這個問題剛剛主持人前面的那個字卡有看到修舊如舊、新舊辨識，然後殘基保留。對，其實這三個手段都是目前國際間都會用的，所以它其實沒有誰比較好，誰比較不好。因為其實文資保存只要涉及到需要去動到以前的東西，其實它就是一個選擇。所以那個選擇，我們只能在這三種條件裡面去挑各種條件下它最好的那一種。所以你看，像修舊如舊，大家會討論到啊，像文資法會提到原有的工法，可是大家去想，那個原有的工法，我們到底知不知道它怎麼蓋的？它就會回到了我們真的知道以前的人怎麼蓋那座橋嗎？ 這要歷史考究等等， 對，它會變成歷史考究。那新舊辨識就會出現剛剛理事長提到的年代，年代其實是國際間一直都是爭論的點，就像是前幾年的巴黎聖母院失火一樣，你要回復到中間的那個尖塔嘛？問題是那個教堂有800年的歷史，尖塔也是在中間的某一個時期蓋的，所以你就會發現那個修復的過程中，我們要回到某一個年代，它都是重大決定。那個重大決定，它都會有很多主客觀的條件去選擇。所以，龍騰斷橋未來會是怎麼樣子的往下一步，其實它還是需要很多的討論去解決這件事情。所以這個大概是一個大的方向。 其實𠊎頭下講到个就係在地民眾个想法，在地人係仰仔看這件事情，係大家盡重視个。當然，楊校長今晡日係三義代表个身份來到𠊎等節目現場，其他在𠊎等三義个在地鄉親，佢兜還有哪兜意見？針對這擺吳廷平事件，佢這兜提出个看法係麼个？𠊎等再過來看影片。 整這隻斷橋个方式吼，𠊎係全部都當贊成，包含𠊎个底背理監事吼，大家都在講，這隻斷橋本身都愛整，你無整个話，還愛等橫下來愛仰結煞，係毋係又愛重新做轉，該就無意思个咩？ 當然怕遊客來，沒有的遊客，我們也要做生意，做家用這樣子嘛，對不對？像他上次修復的那橋，我想擔心，不要到時候修復下去，人家沒有來看這個斷橋，我們沒有客人來，我們也要做吃啊。 能夠過來鄉所大家吼，啊，尋个專家學者來吼，啊，真正都行到設計這方面去吼，能夠多同𠊎等地方民意啊，哈，地方來說明，分大家了解，甚至於講施工樣个困難點樣恁呢，講分地方个鄉親大家全部了解以後呢，吼，正來進行呢，可能會較順序，也毋會有恁多个問題呢，吼，也會能夠有個共識。 那我希望啊，我們中央要去關注這個案子，中央要足夠的經費去修復啊，我們這個啊斷橋的這樣子啊的原有的一個風貌，那讓它啊能夠這個所謂的啊浴火鳳凰，風華可以再現。 在地人都同吳廷平斷橋看做係地方个品牌，當然乜係大家認識三義个一種方式。只毋過接下來，這個吳廷平斷橋个緊急个修復工程、緊急个加固工程，引起大家議論過後，大家呢就還較重視佢接下來个下一步。故所講，𠊎為大家整理到，在這擺議論過後，接下來可能會有哪兜个討論。𠊎先來看地方項个角度，先前剛剛有講到，地方項其實有辦公聽會个，有講到講，這擺呢做這個同佢做這個主固工程，係臨時過渡性个，節目當中緊強調。再過來就係這下所有權單位台鐵，剛剛局長乜有講到，台鐵有應承講會出錢來𢯭整，這個經費聽講佢係有應承講愛編5000萬，毋過這接下來个經費愛仰仔編列，也還係愛看台鐵局个進度。好，再過來呢，就係其他文管局个立場就係，其實這擺个工程，佢係無侵入性个結構，剛剛看到个一個做起來个一個鋼筋个槓仔，佢其實就像理事長講个，佢無直接去接觸到𠊎等斷橋本旦个結構。故所講呢，佢係無破壞到古蹟，還過呢，佢也漆做烏色个，漆烏色个漆个，看起來就毋會同這個橋仔有恁大个無共樣个所在。再過來就係，𠊎等影片肚項乜有看到，其實𠊎等在該已經有對一個牌仔，同大家講，這下這個工程係有認真愛保護這個斷橋，佢這下个可能有危險性个部分，正會恁仔做，就係講愛同大家來說明，毋會分人去到該看到橋變做恁仔產生誤會，對佢有其他个意見同看法，講，仰會變到恁仔？故所講，重點還係𠊎等接下來下一步仰仔做，理事長。𠊎等這片，對設計、對你建築師个這個角度來看，接下來下一步，會希望對哪個角度，係講想愛來繼續同這個斷橋維護到好，𠊎等會仰仔做呢？ 其實我是做這個緊急加固的設計建造的那個技師。 所以下一步的建議呢？ 接下來要修復工程，目前以我的角度來看，就是能夠提個人的一些經驗的想法跟大家分享啊，哈。那我大概從1999年以來就一直參與到很多古蹟的修復工程，那角色上也有從事營造廠的這個施工的部分，那也有當委員啊，當審查委員，也有當這像現在這是做設計跟建造的部分，都有很多種角色都有去經歷過。那我的想法就是說，我們公部門也累積到很多很多古蹟修復的經驗。那事實上，我們不是說沒有能力去修它，而是說從這個事件我們可以發現，溝通說明是非常非常重要的。那我們把我們累積的這些經驗，好，那接下來這個修復的團隊他要怎麼去修復它，怎麼做設計呢？在事先都跟我們地方來做溝通說明，讓他了解我們要往哪個方向走。那這個決定呢，就剛剛主持人講的，其實也不是這個設計單位他自己決定而已，他提出來的方案要經過文資審議，要經過專家學者，還有經過地方民眾的大家的共識以後，然後再來進行，那絕對是一個最好的方案啊。那在這裡，我不大敢說一定是什麼樣。剛剛我們提到有很多可能性，阿榮老師也說，這些可能性也不是說你只選擇某一個項目來做，有可能是三個都同時存在，也是可能的。我的想法是這樣。 而且它困難點是不是我們在台灣目前還沒有辦法去做有跡可循這件事情，因為它真的太特別了。 因為我們的古蹟類型非常多，不過老實講，斷橋也很多，對不對？對。可是斷橋裡面全部的這個基礎啊，它的橋墩都是磚造的，又是拱的，磚拱，大概台灣剩下這一座了。當然日本還有啊，他們的比較完整。可是台灣來講，它是唯一性，而且重要性都非常重要。那這一點就是說，我們要特別慎重啊。特別慎重，就是要符合國際修復的倫理，要符合我們大家民眾的希望。那這樣子的共識是雖然有點難度，不過我是很樂觀。 樂觀的。 從我這1990年到現在的經驗累積，大部分都最後我們都是朝向一個正面的方向。那一定我們的修復的理念跟國際上會越來越接近。那這一次的參與，我覺得是一個很好的契機，讓民眾能夠來參與，能夠了解什麼叫文資修復，這是一個很好的一個，雖然是說有一點點過程中有點波折啦，哈。那我覺得是結果還是還不錯啦。 這下講到關鍵，接下來愛仰仔做，地方項个溝通，還過在地民眾意見，係值得大家愛來重視个。楊校長，聽起來今晡日，無論係學者專家，抑係講𠊎等个地方縣市政府，大家對這個接下來可能愛進行，有機會做這個整个工程，大家都會知著一個關，還過做得公開透明，值得大家共下來討論意見、溝通。該吳清明有麼个意見愛提供大家？ 這隻龍騰坪斷橋啊，吼，就係舊山線裡面盡靚个工程做个。吼，這舊山線裡面工程盡靚、盡有歷史價值、盡有意義个，做个龍騰斷橋。人家做个無做好啊，吼，就像你呢，該靚靚面啊，剁兩刀樣啊，變白白都當濟咩，就這個破相个樣。吼，故所第一個尊重歷史的價值、歷史的真正歷史意義、文化價值的保留。第二就講哦，當然安全一定要重要啦，該撞到人个命上下時，這都無解釋个事情啦吼，一定要尊重个人命，這結構安全一定要設計到好勢來。第三個，𠊎這吼，做地方人士，因為大家都，因為大家從來都這個鐵路順路學校，教書教會差不多，就30年這個鐵路順路行來行去啊。哦，都在吳田啦、鯉魚啦、橋身啦、建築，該學校都順路教書教一兩十年，這個都對鐵路方面有感情，不當多歷史故事所講个。吼，對這個來講，該個个文化，也是當重要，因為講，也有講，有這個嘛，進入聯合國呢，文化歷史的潛力點啦，哈，文物資保存潛力點，這都沒得翻翻落去，就後尾就無機會啊，吼，就無法列入該聯合國的个麼个世界文化遺產个那個點个打上去，有沒有？啊，過去說，這地方哈，這個生態啊，特別靚哦，像有藍腹鷴个大鳥啊，國寶級啊，大隻鳥啊，結果就出來出去嘛，又有石虎啊，又有穿山甲，又有个當多个恁樣个鳳蝶啊，有兩天也清出个時啊，哇，一多个吼，就講生態當豐富，不然做工程時，哎，要注意到恁樣事情啊。盡好啊，有想法了吼，因為斷橋斷到有南片，南斷橋、北斷橋咩吼？這南斷橋這個歷史意義、文化背景啊、環境教育啊，比北斷橋較豐富。係毋係講政府吼，愛做較講究吼，做較多个，做得聯絡到啊，然後兩南的兩片來聯繫了吼。吼，比較地方人士，因為當多裝標過去看看毋著个驚恁等个，過條河壩吼。 人家看到做工程个係北斷橋，北斷橋。 南斷橋較靚个比北斷橋強，比啊，這個生態啦，這個環境啦，這個个可以親近性啦，你看名都个鐵路橋个橋墩啊，吼，可以親近性，吼，看著日本人个工法个精神吼，哇，當靚啊！還有辦法吼，講究吼，係較實嘛，較實个吼， 做較完善 做一隻橋吼，一個橋吼，南北橋摎佢連轉去吼，恁樣文化價值，其他个行个盡太多啦。也係𠊎兜个希望恁樣。 哦，故所講楊校長實質提出，企在民眾个角度，係毋係做得恁樣做？校長，該𠊎接下來下一步，縣政府做得做到个，應該講，𠊎做到哪兜程度，𠊎就就縣政府个程度來做。希望講跨局處、跨部會，像其他公部門𢯭手个部分，又有哪兜所在呢？ 其實預算爭取吼，算必要啦吼，但是良好的溝通還係最重要的哈。那這一個過程其實就讓我們知道說，欸，其實如果我們早先跟大家好好溝通，其實不會有那麼多擦槍走火的事情出來哈，因為大家也會覺得，欸，你本來就是應該要做這個加固工程。那所以，以到當下，其實這到這一個景點，它是一個算是非常好的一個文化資產的解說教育點。哦，所以我們接下來的解說牌啦，或者是跟舊山線鐵道自行車的解說員，繼續必須要再來請他們幫我們擔任這個傳達者。 把這個部分加上去。 哦，就是遊客來了，你看每一個班次有多幾百個遊客，藉由這些解說員，他幫我們來傳達，或者跟鄉親來進行溝通啦，這都非常重要。那以及包含對於社群網路，哦，我們的即時回應，這其實都很重要。這當時如果在地方的大小事，我們及時的去把它溝通回復了，也不會衍生出後面的火花了。但是有火花也是好事啊，所有權人他才願意比較主動來編列嘛，哈。但我覺得這樣子講哈，舊山線其實1998年停駛到現在，那在地方大家就是眾志成城，然後所以努力的爭取，我們最後讓它有鐵道自行車來營運，所以它從2018年開始試營運到現在，已經超過200多萬人來搭乘了。哦，那現在你其實遊走舊山線，你會發現國際觀光客越來越多。那等於他進來到台灣來了解客莊生活，甚至於我們這個鐵道文化史，它是一個非常重要的一個展覽的櫥窗。那我們希望說，我們能夠把這樣的文化資產繼續的保存下去，所以修復它是一定必要的。然後如何好好的修復，以及把它深深的印烙在每一個地方人士或遊客的那個心裡面，這也是非常重要的事情。 故所講，清明時間交分个教授，楊教授，𠊎請教一下，這擺啊，其實就係大家都上了一課啦。仰會發生恁樣个事情，係大家想毋到个事情。毋過重點就係溝通好勢，一像這個事情就毋會發生。故所講，也係毋係打崩這擺个工程過後，愛值得大家好好來討論。其實呢，對地方項大家重視，還過大家會去關心到个恁樣个文化資產个保存，係儕儕都愛來看个，毋係講發生事情過後，大家正企出來，也係毋係今晡日其實做得討論到一個重點。 我想那個文資保存，就像我剛剛說到，它其實是一個理性與感性的過程。對民眾來講，這個龍騰斷橋有很多他們感性上想要留下來的畫面。那從保存的真實的角度來看，它又有很多理性的糾結。剛剛楊校長其實有提到，這裡因為有被選為文化部的世界遺產潛力點，那大家都會擔心說，這樣修會不會破壞了這個古蹟，然後就會變成不是世界遺產。可是大家又忘了一件事情，我們剛剛講的那些很艱困的選擇，它都是國際間規定的。你如果沒有照著它的規定，你也不會有機會變成真正的世界遺產。所以你要回到那個真實的狀況，其實我有時候會講一個概念，是在華人的世界裡，我們的觀念其實是喜新厭舊跟除舊布新啊，所以要保存一個舊的東西，其實是很糾結的。所以那個糾結的過程，我覺得未來啦，下一步其實楊校長也是在地非常資深的導覽員。其實導覽員的角色在全台灣各個縣市都是一個很重要的種子。這個種子它要傳遞的應該是什麼樣的保存的觀念，是現在國際間在倡議的。那我們的文資法又會做到什麼樣的程度？然後應該要去教育民眾，這件事情可能不是你想象中的那個樣子。那我們做這件事情的前因後果是什麼？那我覺得這個，所以我才一直說這個機會是一個很好的開始，讓大家在地的民眾，特別是這邊觀光客這麼多，那其實透過好的導覽解說，然後未來透過好的公眾教育，然後公民的參與，我覺得還有一個很重要的事情是，我們大部分的文化資產的這個深入的歷史研究都還是不足的。那也就是這個地方到底原來長什麼樣子，我們可能不能憑老照片，因為老照片在國際間你拿來做修復，它都屬於那個隨意臆測的。那這個臆測的東西其實不能拿來做修復，所以你必須要有很紮實的歷史研究，所以歷史研究的部分也還是得持續進行。所以我想這個部分大概都是未來局長可能必須要努力的部分啊，他又多了一個功課。 好，謝謝教授，還過今晡日个來賓，其實提出个各個自家个寶貴个意見。總共就係，𠊎對這張圖項看到，這座吳騰坪斷橋建立過後，其實在地方項，係一代一代人在該生活，都係在地人个記憶。還過呢，這個在今年，加个這個，𠊎看到烏色个拱形鋼橋過後，同佢做個臨時緊急个保護，就會希望講，這座橋仔做得繼續在地方項保存下去。只毋過呢，考慮到佢係古蹟，續下來个愛整个工程，其實係當複雜，還過呢，踏步乜當困難。這座在地人看做係寶个這個歷史文化記憶，下二步愛仰行？𠊎想今晡日來賓提供當多个寶貴意見，毋過重點就係，這擺个議論可能係一個毋堵好个誤會，𠊎等來這個誤會解開來過後，地方項个溝通愛仰仔公開、透明，分大家了解，𠊎等做麼个恁仔做，還過呢，專家學者意見仰仔結合地方民眾个想法，再過來就係，𠊎等地方縣市政府仰仔同這個所有權單位台鐵好好來合作，真正个為這個吳登坪斷橋个下二步來做一個完整又好个規劃，恁仔正係這座斷橋在地方項做得保存這個歷史價值意義盡重要个一步。以上就係今晡日村民大會針對這擺吳登坪斷橋緊急个加固工程造成个議論帶來个討論。下個禮拜，請鄉親記得準時收看𠊎等節目，𠊎等再會，恁仔細。